మేడం, పిల్లలకి కాఫ్ అండ్ కోల్డ్ సిరప్స్ ఇవ్వద్దు అంటున్నారు. మరి దగ్గు జలుబు ఎలా తగ్గుతుంది? హాయ్, దిస్ ఇస్ డాక్టర్ శివాని, పీడియాట్రిషియన్ ఫ్రమ్ హైదరాబాద్. కాఫ్ అండ్ కోల్డ్ తగ్గడానికి హోమ్ రెమెడీస్ ఏంటి అనేది ఈరోజు చూద్దాము. ఫస్ట్, మోర్ దెన్ 1 ఇయర్ పిల్లల్లో హనీలో టర్మరిక్ కానీ జింజర్ కానీ కలిపి ఇవ్వచ్చు. లెస్ దెన్ 1 ఇయర్ పిల్లల్లో హనీ అనేది ఇవ్వకూడదు. దీనివల్ల ఇన్ఫాంట్ బాట్యులిజం అనే వ్యాధి వచ్చే ఛాన్స్ ఉంటుంది. రూమ్లో హ్యూమిడిఫైయర్ వాడినప్పుడు ఎయిర్ని మాయిస్ట్గా ఉంచి మ్యూకస్ క్లియరింగ్కి హెల్ప్ చేస్తుంది. నైట్ టైం కాఫ్ కూడా తగ్గుతుంది. థర్డ్, వార్మ్ సూప్స్ లాంటివి పిల్లలకి ట్రై చేయొచ్చు. ఫోర్త్, మోర్ దెన్ 4 ఇయర్స్ పిల్లల్లో వార్మ్ వాటర్ గార్గ్లింగ్ ఇంకా స్టీమ్ ఇన్హలేషన్ లాంటిది ఇవ్వచ్చు. ఇది పేరెంట్స్ సూపర్విజన్ మీదనే ఇవ్వాలి. పిల్లలకి స్టీమ్ ఇన్హలేషన్ వల్ల బర్న్స్ అయ్యే ఛాన్స్ ఉంటుంది. ఫిఫ్త్, నేజల్ స్ప్రే లేదా నేజల్ సెలైన్ డ్రాప్స్ లాంటిది వేసి మ్యూకస్ సక్కర్తో కానీ నేజల్ ఆస్పిరేటర్తో కానీ క్లియర్ చేయొచ్చు. మోస్ట్ ఇంపార్టెంట్, పిల్లల డైట్ అండ్ హైడ్రేషన్ అనేది మెయింటైన్ చేయాలి. ఇవన్నీ చేసినా కూడా పిల్లలకి కంటిన్యూస్గా కాఫ్ ఉంది, ఫుడ్ సరిగ్గా తినడం లేదు, ఆయాసం ఉంది లేదా డల్గా ఉంటున్నారు అంటే వెంటనే హాస్పిటల్కి తీసుకు